ธิราช เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ พระธาตุหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งสายโลหิต ตังป้อตังแม่ และญาติธรรมตังหลาย ข้าราชก๋านบ้านเมือง ป้อก๊า พาณิชย์ เกษตรกรรม คนขับรถ ครูบาอาจ๋ารย์ พระสงฆ์ สามเณรเจ้า ตี้ฮับฟังรายก๋านวันนี้ทุกท่าน ขอหื้อได้มีความสุขก๋าย สุขใจ๋ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ ทุกผู้ทุกคน ตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลายได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ธุรกิจต่างๆ ต่อไป ประนมมือขึ้นว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะ ณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ป ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า การฟังธรรมต๋ามกาลเวลาเป็นมงคลประเสริฐ มาแล้วเน่อ เสียงก๋อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงในครัวเฮือน มาเถิงในห้องน้ำ มาเถิงในรถ มาเถิงในแพะในป่า ตี้ไปเซาะเห็ดเซาะห่าน เอาวิทยุไปตวย มาเถิงรถจักรยานตี้ถีบออกก๋ำลังเมื่อเจ๊า มาเถิงกู้ตี้กู้ตางตี้ท่านผู้ฟังตังหลาย เปิดสถานีวิทยุพระพุทธศาสนา มาเถิงสถานีวิทยุต่างๆ ตี้เปิ้นมีเมตตาธรรม ได้รีเลย์ถ่ายทอดเสียงเป๋นบุญเป๋นกุศลเป๋นอย่างมาก มาหื้อต้านตังหลายได้สดับตับฟังพระธรรมกำสอน อันเป๋นอาหารตางจิตตางใจ๋ อันเป๋นเครื่องประดับตางจิตตางใจ๋ อันเป๋นยาโรคตางจิตตางใจ๋ มาเป๋นเครื่องดื่มเพื่อความชุ่มชื่นตางจิตตางใจ๋ เพราะธรรมะนี้เป๋นอาหารชนิดนึ่ง เป๋นยาชนิดนึ่ง เป๋นเครื่องประดับชนิดนึ่ง เป๋นน้ำทิพย์ชโลมจิตใจ๋ชนิดนึ่ง ถ้าหากว่าคนใดนำเอาธรรมะนั้นไปใจ๊ จะเป๋นอาหารตางใจ๋ก็ได้ ทำหื้อจิตใจ๋อ้วนท้วนสมบูรณ์ บ่มีตุ๊กข์บ่มีโศก มาเป๋นยาตางใจ๋ คือยาความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาท ความชิงดีชิงเด่นซึ่งกั๋นและกั๋น ถ้าว่าเอามาเป๋นยาตางนี้จะได้ผลมาก ความเดือดร้อนตึงวันตึงวันนี้ก็เพราะว่ามีโลภะโทสะโมหะมานะทิฏฐิอิจฉาริษยากั๋นนั่นเอง ถ้าเอาธรรมะไปใจ๊แล้ว จะหายจากโรคเหล่านี้ โรคความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาท ชิงดีชิงเด่นซึ่งกั๋น มันจะหายไป โลกปัจจุบันนี้แข่งกั๋น เพราะอิจฉาริษยากั๋น บ่ได้เอาธรรมะไปใจ๊ จึงสิ่งเหล่านี้ผุดขึ้นมาเกิดขึ้นมา แล้วเป๋นเครื่องประดับโดย คนใดเอาธรรมะใจ๊นี่ไปใจ๊นี่ สวยงามเป๋นตี้กราบไหว้สักการะปู๋จาแก่คนตังหลาย เหล่านี้เป๋นต้น ตางสถานีวิทยุจึงได้ออกประกาศธรรมเมื่อเจ๊า มาแล้วเน่อ ฟังธรรมะธัมโมกั๋น หื้อมีความสะสวยงดงาม มีกำกลอนบทนึ่งว่า คนจะงาม งามน้ำใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน คนจะแก่ แก่ความฮู้ยืนอยู่นาน คนจะรวย รวยศีลรวยทาน ไม่ใช่บ้านโต นี่ฟังแล้วเฮาจะเข้าใจ๋ว่า คนงามนั้น งามตังนอก ผิวพรรณวรรณะงาม หน้าต๋างาม เป๋นชายงาม เป๋นแม่ญิงงาม มันงามบ่เมิน เพราะว่าแก่เนื้อแก่ตั๋วมาก็เหี่ยวแห้งไปแล้ว เอาหยังมาปะมาปอกมันก็ผุดขึ้นมา ผมขาว เอาสีดำมาย้อม บ่เมินบ่นาน ตังเก๊ามันก็ขาวขึ้นมา ตังป๋ายมันดำแต๊ ตังเก๊ามันขึ้นมา มันฝ่าฝืนธรรมชาติ มันบ่เมินบ่นาน ทาแป้งทาลิป วันเดียว นอนเมื่อคืนก็หายแล้ว วันพูกก็ต้องเอามาใส่แถมใหม่ ถ้าเฮางามตี้จิตตี้ใจ๋นั้น มันงามเมิน งามนาน บ่ร่วงโรยสักเตื้อ งามน้ำใจ๋ บ่ใจ้งามตี้ต๋าตี้หน้า คนจะรวย คนจะงาม งามน้ำใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน หมายความว่าคนจะสวย สวยด้วยจรรยามารยาท ผ่อแล้วบ่อิ่มบ่ก้าย คนตี้มีจรรยามารยาทบ่ดี ปากบ่ดี อยู่ตี้ไหน ใผก็บ่ชอบ ใผก็จัง ถ้ามารยาทดีอ่อนน้อม ผ่อแล้วบ่อิ่มบ่ก้ายสักเตื้อ คนจะแก่ บ่ใจ้แก่เพราะอายุสังขาร บางทีก็เฒ่าเปื้อเกิดเมินบ่ดาย คนจะแก่นี่ต้องแก่ความฮู้ อย่างป้อออกแม่ออกญาติกาตังหลาย ฟังธรรมกู้เจ๊ากู้เจ๊า อันนี้คือความแก่ แก่ความฮู้ ถามอะหยังก็ได้ หรือจ๋ำบ่ได้ก็ยังดีกว่า คนจะรวย เปิ้นบอกว่า รวยด้วยศีล รวยด้วยตาน หมั่นทำบุญ หมั่นทำตานไปใจ้ๆ บ่ใจ้ว่าบ้านใหญ่บ้านโต อันนั้นบ่เมิน มันก็จากเฮาไปก็ได้ พูดเถิงตานนี้ ป้อออกแม่ออกท่านผู้ฟังตังหลาย ก๋านหื้อก๋านแบ่งก๋านปั๋น บางอย่าง เปิ้นก็ว่าบ่ได้บุญ ก๋านหื้อก๋านนี้ ตุ๊ลุงจะได้นำเอาธรรมะในตางพระพุทธศาสนา มาเล่าหื้อต้านตังหลายฟัง ใผจ๋ำได้ก็จ๋ำเอา จ๋ำบ่ได้ก็จดเอาก็ได้ เพราะว่าสมองเฮานี้อันใดก็ดีจ๋ำ จดเอาไว้ ความฮู้จะเกิดขึ้น เปิ้นว่า สุจิปุริ สุนี่คือก๋านฟัง ฟังไปฟังไปจะเกิดความฮู้ จินี่คือจินตนาการ กึ๊ดเอา แล้วจะเกิดความฮู้ สุจิละปุ คือก๋านปุจฉา อู้กั๋นไปอู้กั๋นมา ก็เกิดความฮู้ เปิ้นฮู้ของเฮาพ่อง เฮาฮู้ของเปิ้นพ่อง ลินี่ก็คือลิขิต จดไว้ เขียนไว้ เมินๆ ไปปะเข้าใส่เพิ่มเติมความฮู้ขึ้น เรียกว่าหมั่นจ๋ำศีลกิ๋นตาน ตานบางอย่างบ่ใจ้ตาน บ่ได้บุญ อู้กั๋นง่ายๆ พวกตานตี้บ่ได้บุญมีหยังพ่อง นึ่ง ตานน้ำเมา สอง ก๋านหื้อมโหรสพ สาม ก๋านหื้อหญิงแก่ผู้ชาย สี่ ก๋านหื้อโคอุสภะ ห้า ก๋านหื้อรูปภาพรูปเขียน หก ก๋านหื้อศัสตราอาวุธ เจ็ด ก๋านหื้อยาพิษ แปด ก๋านหื้อโซ่ตรวน เก้า ก๋านหื้อไก่และสุกร 10 ก๋านหื้อเครื่องชั่งเครื่องตวงขี้โกง อันนี้ 10 ข้อตวยกั๋น ป้อออกแม่ออกบางคนบ่เกยกึ๊ด แล้วบ่เกยได้ยินกำเตื้อ วันนี้ตุ๊ลุงจะเอากุญแจ ลูกกุญแจไข แล้วเปิดหื้อต้านตังหลายได้หันตังใน ปากั๋นตั้งอกตั้งใจ๋ฟังดีๆ หรือว่าของตี้มันคว่ำอยู่หั้น เฮาหงายขึ้นหัน อย่างเขาเล่นไฮโล คาล็อก คาล็อก ต่ำสี่ ต่ำสูง ต่ำอย่างใดบ่ฮู้ พอหงายขึ้นจะฮู้ตันทีว่ามีลูกอะหยังพ่อง ตั้งแต่ 1 เถิง 6 หมู่นี้เป๋นต้น ถ้ามันคาล็อก คาล็อกในนั้นบ่หัน วันนี้จะได้มาเปิดหื้อต้านตังหลายได้ฟังว่า หื้อทำบุญสุนตานไปไจ้ๆ เต๊อะ ตานบางอย่างมันก็บ่ได้บุญ แล้วบ่จื้อว่าเป๋นก๋านตาน เอาไปตานแล้วบ่ได้บุญ บ่จื้อว่าเป๋นตาน ข้อนึ่ง มัชฌทาน คือก๋านทานน้ำเมา ก๋านหื้อน้ำเมา บ่ว่าจะเป๋นยาบ้า ยาอี ฝิ่น กัญชา สุราเมรัยก็ต๋าม เอาไปถวายแล้วบ่ได้บุญ เพราะสิ่งเหล่านี้มันมีพิษเจือปน ตุ๊ลุงก็เกยโดนมาแล้ว บางคนเมาหาป้อ เมาหาแม่ เอาขันข้าวมาตานตวย แล้วเอาเหล้ามาตวย บอกว่าเมื่อป้อมีจีวิตอยู่ ป้อเปิ้นชอบเหล้า เอาใส่ขันข้าวมาตวย อันนี้ก็ขอประกาศ ขอเมตต๋ากับต้านผู้ฮับฟังรายก๋านนี้ทุกคนทุกท่าน เปิ้นว่าอย่าไปเยียะ อย่าไปทำ ซ้ำเติมกั๋นล้ำไป เปิ้นต๋ายก็เพราะเหล้านั้นแล้ว ตับแข็ง ปอดบวม เป๋นป่งถุงลมป่งพอง เป๋นสะปะสะปื้น ต๋ายก็เพราะเหล้าเพราะยา แล้วเฮาเอาไปตานหื้อเปิ้นแถม มันจะเพิ่มเติมเสริมต่อเกินไป และก็เป๋นก๋านเสียเวลา เสียเงิน เสียสตางค์ตี้ซื้อเหล้าไปตานหื้อป้อ ตานหื้อแม่ ตานหื้อเปื้อน ตานหื้อฝูง เปิ้นว่าเยียะไปเลย มันบ่ดี มันเป๋นพิษเป๋นภัย บ่เป๋นประโยชน์ อันนี้แตนตี้จะได้บุญได้กุศลกลับเป๋นบาป อันนี้เป๋นข้อตี้นึ่ง ขอเมตต๋ากับต้านผู้ฟังตังหลาย เฮาได้ยินแล้วกำนี้ ขอหื้อต้านตังหลาย ตั้งอยู่ในโสวัจจสตา ว่าง่ายสอนง่าย จะไปหัวดื้อหัวแข็งหัวรั้น มันบ่มีสาระ บ่มีประโยชน์อันใด อันนี้เป๋นข้อตี้นึ่ง เรียกว่ามัชฌทาน ทานัง ก๋านหื้อน้ำเมาเป๋นทาน ไม่ชื่อว่าเป๋นก๋านทาน หรือว่า เอาไปฮอมเปื้อนฮอมฝูง หวังจะได้บุญได้กุศลนั้น อย่าไปกึ๊ด เมื่อมีก๋านมีงานหยัง เจ้านายมีงาน เอาเหล้าไปจ้วย หวังว่าจะได้บุญกุศล เป๋นก๋านทำลายภาพพจน์อันบ่ดีบ่งาม สืบเถิงลูก สืบเถิงหลานต่อไป แล้วบางทีมีก๋านมีงานไล่ขอเปิ้น ผู้มีอำนาจ ผู้มีอิทธิพล ไล่ขอเปิ้น ถ้าหาฮู้ไม่ว่าเจ้าของเหล้าแจ้งตวยก้น เพราะว่าไปขอของเปิ้นบ่ดายบ่ดาย ขาดทุนตวย ข้อตี้สอง สมัชฌทาน คือก๋านหื้อมหรสพ บ่เป๋นจะเป๋นดนตรีกา เป๋นลิเก เป๋นลำวง เป๋นอะหยังนี่ เป๋นเจ้าภาพหื้อ อันนี้ก็บ่ใจ้ตานในตางพระพุทธศาสนา เอาละเน่อ ป้อออกแม่ออก ตุ๊ลุงจะปั๋นปอนนะเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์